experience สำหรับ Boom Gaming ด้วยครับพี่น้องนะมาแม่อตัยตะ old school มวยนะ old school ว่าควาดด้วยครับชู Boom อ่ะชู Boom สิจ๊ะดังไอ้จ้องกระมองนะให้บ้านนะนังไอ้ชู Boom Boom วันชิ3000บาทชอบอะไรใหญ่ๆอ่ะเด้อได้เคตามจ็อกเกอร์ชื่อมัน JK ยังไม่นี่ JK มีบาดดอกที่จ้องก้าวโอ้เรียกเรียก CGบ้าอยู่2โดยแค่บ้องแม่จอมหอดองหาดิគាត់เล่นกลูแต่ลึกนี่គាត់มาเล่นគាត់เล่นกลูจมว่าลักษ์พี่จ้องคอยสไตล์ชมช่างគាត់ยกกลูគាត់ยกกลูใครโลគាត់นี่ก็ฆ่าตุก C4 บ่ให้นี่ล่ะบ่แซ่บไปล่ะได้รู้ก็เกมนี้อิ่มชุนนาทีก็อ้ายสไตล์ยกชมนําบารัตน็อตด้วยគ្នាโหแต่ถ้าแม่มาสดาสู่เชิงสู่โจบ่าเอดิดจ้องเอดิดเอดิดเอดิดโรมเซนนากระดาลบ่า2 experience ยาโรเจอร์ whatI'll show you the two how to play Roger. Oh my god. บ้าการพลิกนี่คือการพลิกสไปร์ไม่รู้ตัวแล้วน้องบ้าจมูกนะการพลิกดอกทั้งชายโต๊ะดอกทั้งชายทมโยมข้ามแต่งใส่ข้ามแต่งเราและขนมเงี้ยข้ามโมบายลิชันไปข้ามแต่งบ้าข้ามแต่งบ้าข้ามแต่งตาข้ามแต่งยัยยัยรวมตาแย่จอมมอง everybody ข้ามถึงเนี้ยเกมนี้ดอกจมูกกี่กี่ปีกับอาม้าข้ามถึงเนี้ยนี่อย่าเลิกตัวซ้ำ www.comeeverybody.com.ka ជាមួយនឹងលីកំឡុងអីបាទលីកំឡុងលីកំឡុងបាទអិចជាមួយនឹងលីកំតាវហ៎ជាមួយនឹងលីកំហុងលីកំហុងកាមុនចោះឡើងកន្លះដូចជាឆាតបិញហ្នឹងហ៎ថាអូនកុំឆ្លើយទេយ៉ាត់ខ្លួនហ៎អត់ដឹងទេបាទចាំងហ្គេមទី2នឹង start នៅក្នុងពេកពេលបន្តិចទៀតនេះដូចខ្ញុំបងដែរជាមួយនឹង match line អាចក៏យើងបានឃើញ hero របស់ពួកគាត់ធ្វើការលេងនៅក្នុងហ្គេមនេះដូចគ្នា yesចឹងយ៉ាគឺយើងឃើញថាពីរោមទៅយើងឃើញក្រាសគេគេលេងចែកគេលេងលក្ខណៈថាគេយក editor រោមទៅយកមកធីតាទៅលេងម៉េកហ្នឹងបាទបាទត្រង់ហ្នឹងគឺខ្លាំងណាស់របស់រោមវិញហ្នឹងយ៉ារបស់រោមវិញយើងលេងច្រើនតែដូចលោកសេចក្ដីគាត់លេងអត់ទេអត់លេងរបស់រោមវិញគឺយកមកធីតាទៅម៉េកយកមកណ៎ចឹងហើយពាក់ម៉េកយកម៉េកដែរយ៉ាតែម៉េកយកមកអាពាក់រោមខ្ញុំឃើញហើយនេះមួយដែរឃើញគ្រីមណ៎លេង emblem spot តែវាម៉េកដែរ emblem លុយបាទលុយលុយសុទ្ធ35000អឺបើខ្លះទៀតគេលេងអា Emblem all the way សាយបំមេកហ្នឹងក៏ Emblem ដែរលុយសុទ្ធលុយសុទ្ធពីប្រេតពីស្អីហ្នឹងលុយសុទ្ធជាមួយនឹងឈូប៊ីសនីឈូប៊ីសនីប៊ូមប៊ូមវ៉ាន់ឈី3000បាទជាមួយនឹងស្គុកនងរាក់នងគូស្នាប់អេអាកៅអាកៅលុយសុទ្ធលុយសុទ្ធទេបាទអរគុណបាទអញ្ចឹងក៏ស្វាគមន៍អ្នកនាងមកកាន់ហ្គេមទី2ផងដែរកណ្ដាល Immunity KA គឺនាំមុខមួយបន្ទុកមុនទៅលើ Divinity Saga របស់ឆៃណាបងបាទអញ្ចឹងគឺយើងឃើញថាជាមួយនឹង Search បងធំប៉ះ Search បងធំដោយដៃ Jungler ទាំងពីរដែលជាពូម៉ាក់គ្នាដូចគ្នាបាទអញ្ចឹងឃើញយើងឃើញណាជាមួយនឹងការចោលមួយលួចរបស់គ្នាជាមួយនឹង Flow Invade Double បាទបាទបាទ Invade ដូចគ្នាផងដែរនៅខាងក្រោមជាមួយនឹងការកវីកបាត់ខ្សែកបាត់ដូចគ្នាផងដែរតែបងក៏អត់ Search ផងដូចគ្នាបារម្ភថា play style របស់ IMP ក៏តែតយោរោមមកដើមមួយ experience land នៅក្នុង early ហ្មងបាទដល់អស់ red ហ្នឹងអស់ red ហ្នឹងអូសែនបៃទៅចូលវិញទេសែនបៃ surprise ឈ្មោះ red បាទនេះខ្ញុំមិនដែរដឹងបានហើយខាងក្នុងនេះលូទូមានស្មៃស្មៃមួយយកបាន red bar បានហើយបាទតែមកស៊ីវិញប៉ុន្តែមកស៊ីវិញដូចគ្នាផងដែរនៅខាងក្រោមមកឲ្យខាន bar នោះទេ flow event របស់ bar មិនចេញនោះទេបាទនៅតែអាចចំណាញ់មកវិញដូចគ្នាផងដែរសម្រាប់ OP ប៉ុន្តែមានការជាប់ដូចគ្នាផងដែរអុកខែមិនស្ដានលោកជាប់ទៅបាទតែទៅបាត់ហើយជួយដល់ first blood kill លូទូក៏មកដល់ដូចគ្នាផងដែរជាមួយនឹងការបង្ហើយប៉ុនទៅលើទីប៉ុន្តែទីមានភ្លេចធម្មតាចុងក្រោយមួយដៃបៃមាត់បាត់ហើយប៊ូមអាចឈ្នះបន្តជាមួយការលើកអុកខែមិនស្ដានទៅបាត់ដៃបាទ first kill នៅក្នុង early game 3 hero បានទៅទីបាត់ហើយជាមួយនឹងការសបក់កក់សបត់ភ្លាមភ្លាមគប់ស្ដានអត់ត្រូវទេប៉ុន្តែយើងក៏លេងមើលជាមួយមិញដោយសារតែជាមួយនឹងលូទូគឺគាត់គាត់ក្នុងចិត្តមកថាខ្ញុំទៅដឹងអាស៊ីរ៉េតរបស់ហ្នឹងហើយតែជាមួយនឹង OP អត់បានដឹងទេព្រោះថាដឹងថាអូគេស៊ីចាប់ដាច់របស់យើងហើយបានយើងទៅស៊ីរបស់គេមានណាគ្នាគេចេញធ្វើការរងចាក់វិញក៏ដូចជាបងបងគាត់ទាជាមួយដុំអត់គប់ក្បាលម្នាក់អត់ដុំអត់ទៅលើគីគីបាទបាក់កបាត់ហើយព្រោះថាយើងដល់រោជើវាអត់មានឌីមេទេនៅ early game បូករួមទាំងគេមិញគេមាននៀកផងអ៊ីឌីចាប់បងផងសិនតែនិយាយឌីមេ early game ណាអញ្ចឹងធ្វើយ៉ាអូខាងលើឆៃនៅវងមានការគៀបដូចគ្នាដែរសមាជិករបស់ Immunity KA 14 Hero ឃើញជាមួយរបស់តមេរបស់ហងដូចគ្នាដែរគប់ស្តាន់មួយចាំ
ดยคิดมองนายโจ้ตะควายปัตตัยขากระนองนิมการดอยสกิดตามตะเคียนเท้าเต้าสบายเนี่ยดอกถอยพร้อมเปรียบเดียวปัตตัยก็เชียร์นะขนมปังสิบผู้ชุมนุมเชียร์ตะแรงตะคางเลือบปัตตัยห้องบอลชุมนุมชุมนุมเซนไฟปัตตัยตาโรกำลังชุมนุมงานบอกอกสันก็ตามดอกบอลบอลชุมนุมเซนไฟมาเคลียร์โดยคิดมองนายปัตตัยตะแรงตะคางเลือบมันปัดบอลโดยคืนว้าอันนี้คือจิการไว้บุญโซ่ไอ้สมัยไอ้ยาสมัยโยบานกะโดยคิดมองนายชุมนุมการสมัยบอลชุมจัดบอลบอลสันด้วยช็อตตีไอ้ยังใหญ่เต้าไว้มวยสมาร์ทไหมปัตตัยคางสมาร์ทจะอิมชุนที่จะจุดนั้นมาชุมนุมเซียร์ตะแรงหัวตระบอยย่อยกูหรอบ้าชุมนุมแมนเทนโคตรไวเลยอาญาไวกันเลยสรบเชียมโควิดมุ้ยบ่าจังก็ยังเคยแทะชมวยดังการเล่นบอกเย็บโอ้ยหนาวตีไรใส่ไปกลัวอาตีตอนเป็นเรียบตายมันการก็ยืดเต็มเลยขึ้นมาได้ดูโพกเสียงชิมตอชมวยดังการบุกทุกกลับไปพี่แซนไปบ่าจังอ่ะไก่นาแซนไปบ่าขางกระนอมาไกลนี่ชมวยน้องบุ้งวงทุกข้าเปรย์ดักมือหายโควิดบ่ชมวยพลัดเตอร์แต่บุ้งเหี้ยบ่าติ๊กในขนมกาดาวชมวยน้องยูสองคนเดียวกันยูสองเหี้ยผมก็นะบ่าชมวยน้องทุกท้อเอาชิวในขนมลีโยจวนสันโยแต่เราจวนเลยตีแต่ตีเราถอยตอนเปรย์เปรย์แต่บุ้งก็มาดอกบริการออกสันจบบุ้งบุ้งอันนี้ไม่ปัญหาหรอกแต่เจอซาโต้ปุ่นแต่ฟลิกเกอร์ดอกถอยตอนเปรย์บริการทองตอนไปเดียวแต่จวนสันชิมต่อดอกถอยตอนเปรย์แต่โอปีชิเนโยบานชมวยน้องทุกท้อได้ดึงมัดชิมต่อโดยสกิลแต่โยบานเซนไปโอปีก็มาต่อมาจับชมวยไปเท่าตาสเปนเนี่ยโจเตะตอนเป้ว้าตี always save the game อ่ะช่วยปูมันออกจัดคือช่วยชิมันโอปีมันไทม์มันยังคือดอสันโอปีกดลุ้นมันตกท้อไหลคือกดปลายกันอาชีพมันด้วยยังยังนั่งอ่ะ early game อ่ะ skill most นั่นคือวิ่งอยู่อ่ะไม่มาสนอยู่โอปีกดคู่ดาวน์ skill นั่งง่ายกดสายเสียบวิลาไวเลยนั่งบานมาได้แต่เมื่อตะกร้าโดยชิมสู้อยู่สองมาชิมันดีกรีซีจีเจ้าคำชิมันกิ๊กกี้เท่าไหร่กิ๊กกี้ตองอยู่บนทองตองสบายเนียงตีรถโจปอมเรือนชิคก์ทองตองสบายเนียงตีเต้าเย่บ่าเจ้าก็ยังเคยทายชมวยนางสมอลพุ่มในขนมเออร์ลี่แกงคือยังเคยทักคิวเฉินเฉียงบ่าโหลดบอสตันเชียร์ต่อชนเลยตีตาตีกับบอสบ้องชมวยการซ้ายดิเมกเล่นไวอยู่ในตาโรโยตามดอกตาโรจ่ายชมวยนางออลตแมนฮาวดิคเนี่ยพวกนายโอปีจังตันมาอัพลอยเรียดิคเนี่ยอู้ปรางรูปปรางรูปบ่าวันไปโดดไปไงคนไทยยังเมื่อกี้จะเมื่อจะเล่นในขังเลิกบ่าเดชะดักสุดเล่นบ่ายมาชิมวันนั่งเดชะคือกดเล่นชิมวันนั่งเนี่ยเอ้ยเอ้ยบูมอันนี้ไม่ไปหาชิมวันการส่งหลายปีไหนมาไหนโจ้ทำไมแปลงมาเป็นตายตัวจริงรีคอร์ดดิโชว์สเก็ตดอทไทยในคืนนี้มาเมฟลิกเกอร์ไม่มาซ้ำเมฟลิกเกอร์คือโจ้ปอมปลอกอย่าพงบุกโยตายน้องชิมวันตีมาตายกับน้องมีการฟลิกเกอร์ดอทไทยเป็นตอนเป็นเรื่องในคืนวันตายมาตายห้องกับมีการอันตรายก็มาดอทชิมวันการบอกยืดเต็มมาตายในอันตรายอันนี้ไม่ไปหาตายลูตูก็มาดอทชิมวันเสือชิมวันทุ่มก็มาตายเอาสองรวยในคืนวันไหนว้าย ังต้องการสมาชิกอิมชูตีเอจะตัดดอกจมูกปกปองกูปามาคือดังตาเลียยาปอมเลื่อนอัพเลคลุนเฮ้ยเดี๋ยวแช่จมูกนั้นสปิดดาวสปิดฟาร์มก็จะเลื่อนแต่แซนไปแอนก็รอเอาตีเจ้าได้ทีมงานไปตายขังน้องนี้ตีกับน้องโอปีกับน้องได้ทีมงานจมูกนักการมัดมวยสมาโยแต่เราไปตายขังน้องนี้บ้าบอลจมูกลูตูบ้าทายจมูกตีสายดีเบย์บ้าชายกันดึงดอกเชียร์ดึงไปโยแต่เราจมูกชอบตัวทาโร่ตาทาโร่บ้าจมูกเอาทำไมได้ทีมงานแล้วชุดสองเท้าตาสไปเนี่ยไปเรือห้องบัดบอลเปียโร่บ้าไปเฮโร่เตอร์อินเดียบ้าได้จมูกการสมบอกเกาะสมบอกเปลี่ยมโยแต่เราขนาดลูตูมันนั่งคือกดไว้ยังไม่รำตาจะมันนั่งแต่กดเคยแมปจมูกนั่งโอปีอ่อนได้นะแต่กดจียังไปมาเมียร้องทำไปหายจากกวดรถเลยแต่บกจอมอยู่บนโอปีขนาดนี้เอ้ยโย่ไหวอยู่เลยบุญว่าขนาดเยอะสุดทุบไอ้ยาบุ๋มย้อนได้คิดว่าได้รู้ตู้กับมันโดนนกหักแน่กระปูเนี่ยเลเชอร์ควายได้คิดว่าได้สำหรับบุ๋มแกมิงจุ๊บนาการีคอร์บอยเอโร่เนิร์ดมกโย่ได้มันโดนพัตตาเป็นการก้มยืนเต้นจอมมาโดนสกีกัดต่อได้คิดว่าได้ต่อยตีได้จุ๊บนาบุ๋มแกมิงออกสารจอมเปียโร่ได้คิดว่าได้ได้ช่วยบกจอมเลือฮารีปังมาได้จิ้มบอลหายเลือฮารีว้าวบ้าดักทีวอนแรดมาได้บ้าแสดงมิดแลนด์ก็มีการดิสโตรย์บ้างโดยคะแนนมองได้ปีมชุนทีเคเอโดยคะแนนมองได้ชมวยการรีคอร์ปีโบงก็โดนชิตี้วู้ว่าสบายสบายชมวยน้องปองโอนยื่นไปรอรีคอร์นะเต้แต่เพลงเมื่อชมวยการเทชันมาไปข้างโอปี้บ้างเพื่อเอาชมวยดีกรีซีจีบอฮาริเตอร์อินเดียเพลียเพลียไอ้ยาตัวรถแจ็คเชื้อสารต้มช็อตกันเลยลูตูการมีการโดนสกีชนมัดโยตามดอมมัดได้เคลียร์สปรีบอลบอลชมวยลูตูรีคอร์เชียร์ประตูบ้ายังไม่ได้ลูตูบ้าแต่บุ้มตายแต่ล็อกจำควันเราเชื่อมวยนั่งในรีในรีใส่ใส่ในรีตีก็โดนยิงในรีแซนไปจะโดนแบบไอ้มีเนี้ยกับปนปุกาแพทที่สบายสบายเชื่อมวยนั่งเกมเพลย์บ่าฉันก็มาต่อมาชอบสุนทรการตุกตุกเชื่อมต่อจอดเรือทาโรทาโรบีมีมันไปหาได้ที่มันตายแซนไปช่องเชียร์เยี่ยมช่องการโยกจมูกน้ำปอมมือเคลียร์บ่าบ่าไอ้เดทเธอไอ้สมาร์ทจะโดนดิวินาทีสาวงานคลามเต้นคือจมูกน้ำเด็กแจ่วันนี้สาวงานสาขาเออสาขาสาวงานบ่าบัวเดซ่าดักเออเนี่ยจมูกน้ำเด็กแจ่คือกดบุกเรดเลื่อนแมนเต้นมองบัวไหนขนาดมันตั้งไงฮาร์โรปโปกูปังคือบุกเลื่อนบุกรวมจมูกน้ำเกลี่ยจมูกน้ำเออแอมแบลมแบลมเพย์บอลนี้บ่มาสมัยบุกจมูกน้ำดับพรำเพริ่ยจมูกน้ำแอมแบลมไหมบุกจมูกน้ำไอทีมเดียร์ยังเปียดเดียร์ยังเธอไอเปียดยังเปียไอทีมกันฉันเธอแอมแบลมนี่คนดุไม่กันฉันเดียร์ไฮน้ำมือจมูกน้ำเคบอยส่อหอมแคมอันเป็นใคร
หมอมันคลายตรงนี้ได้ดิอ่ะเดี๋ยวช่องเดชาโดยฟาร์มมิ่งมาซินหมอนู้นเหมือนเต้นบ้างนู้นมาซินผลัดลอยย่อหมอบ้าบดกบมวยจอมตีทะยานมีปัญหาบอมมวยตัดไทยมาออกเย็นปะไต่บ้าเอาตีโยตีในนายจักรดาวทอยตอนเต้เรียนชมรายการชุดเกียร์บกวนเนี่ยกระดิ่งซีจีกับมาโดนจะขึ้นวันนายชมรายฮารีดึงไปโยตัดดอกตีกอดควอลมอยมาเต้ปะไต่กันขนมนี้บ้างเนี่ยชาวมาได้ถ้าเราเอาชมรายทำไมโดยขึ้นวันนายบุกชมรายการออกสตันจอมเปียโรเรียลาฟาโยตามดาวชมรายใช้เนอะบุกบ้าปะไต่ก็มาตอไปหาไปช่วยการล็อกฟลิกจอบมาเลยบอลบอลจะมาลุ้นตู้จะมาต่อไปฮาริแข่งกันตรงนี้อันนี้ไม่ไปหาช่วยการออกยอดเชียงโซ่ซาโรซานเชียงไม่ได้ออกวิ่งยอดตามดาวชนเลยฮาริบอลบอลเบโรมาเลยบอลยังไม่ได้เท่านั้นนะครับเราอันนี้บอลบอลจะมาต่อช่วยเซตไปเลยไปช่วยน้องเขาด้วยทีเดียวว้าวโจอัดดาวลุ้นเตะบอลซานดิไปบอลเซตไปตั้งกระทุนตั้งกระทุนบอลบอลซานเซตไปจะมาช่วยน้องแหวนตามก็ได้จะมาแหวนตามมันโยบทัวร์อันโบโต้ทะลุดาวรุ่นจึงขณะที่จะมาลุ้นตู้รอจมพิษจังโจมาก็คือไต่ตีจะมาซีฟอร์ดบอลอาไก่ดาแซนไปบ้าจังคือกดแบบบ้าไปแต่บอลซานโดนใจโอ้บอลซานโดนใจจังอาเฮโร่ลีดยานต้องมีตัวอันมองเฮโร่ลุ้นตู้ซีติดตั้งเต็มเลยก็ตามไม่ฟลิกเย่บอลซานโอ้ยยังไม่ได้ทาร์โรอันไม่ไปหาโดยที่วันนี้ชมรายการลดเช่นเดียวกันนี่บ้าเฮโร่ลีดยานมีสไลน์มองเฮโร่น่าดาวจึงบอลเพชรปุ๋ยไฟเทอร์อย่างจังขณะที่ลุ้นตู้คือกดมีแต่ไม่เออร์ลี่เกมแม้นแต่โตเฟ่ได้จ่อชูแล้วตีกับมาก็โดนเชื่อสมาชิกบอกทางทีมชูทีเคเอชยังมีการสเปซดึงอกโยตามดาวชนลูตูลูตูมีแต่อันยังไม่ไปหาได้ชิ้นน้องลายแพร่กระลาชกายการโจทย์จะทำอะไรได้ออกเนี่ยบ้าสมาชิกอิมชูทีเคเอชบ้าคือโยชมาเหมือนเต้นใหญ่แต่ยังไม่เห็นนะแต่เห็นใหญ่แต่ดูไม่ได้ใจมาเป็นแสนไปคือชราเหมือนเต้นมองไอ้ข้างสมาชิกเบิร์ดดีวินในที่สากาเป็นกดจังบ้าทีมไฟอย่าแล้วโบกตาโรก็โดนเชื่อลูตูตัวใบกดฟรอนไลน์แมนปะแต่กดโจกดรองมันยูมงคือกดนัดมันยูไอ้ยาชายกายมาอ้อยบ้าแมนฮัสกี้เอคือรองไปเลยปะแต่มีการอกจอบซ้ำมาเลยอุปีในนายชูสเกตตอนเปรียบเรียนชุดการบังเนี่ยอัตราคอมพิวเตอร์ปะแต่ช่วยปกจังเรือห้องบัตรบังเรือห้องโดยเคบงไลน์บาราฟาบังโยตามเราปะแต่ฮารีในนายจักรดอนตอยตอนเปรียบเรียนปะแต่มาได้ช่องกลางบุยโอ้เดชาชินเนอัพลอยเรียดีกันในบังได้ปะแต่บุ้งก็มาดอชุดการช่องนกโดยเคบงได้ช็อตเลือดลูตู้ลูตู้อัมมีนไอจังจะวางเงินเต้บ้าแต่โจตามมาดอเกมเดลัสแมนแต่ดิซอลแต่ใช้นาบุกใช้นาบุกก็มันไอติฟแฟนชอบด้วยเนี่ยจีจีมาเลยจีเนี่ยนักร้องแก๊สที่ปีกบ้านตะเลือกรอบอิมชูนทีเคเอบ้าปีเกมคือไว้แล้วมันใจมันใจหลอดบ้าคืออัดไฟหลอดนู่นเต้บ้าอย่าแต่ต้นเยอะอย่างปากโต้คือเจี๊ยบเบรฟเฟอร์สปีกตาจงกราคือกดน่าจะบ้าเลยหรือยาเอาเลยโอ้บ้าอันนั้นรุกน่ารุกอ่ะไปหางรุกอันนั้นรุกโอ้ไปเจี๊ยบไปหางมันนั่งไต่กล้องระยะสัญญาตอนบ้าจังเลยในมันเคยยังคือ impunity เคยมาเฟอร์มันรอคลังเหมือนแต่น้องกาเยอะชนะนะ easy gameplay เนี่ย easy gameplay โยต้ามันน้องชมวยดังเกมวันนี้บ้าคือส่องแต่แรกขนาดไทยยังคือยังเคยนะเฮโร่ในไซเลนนะส่องไปแต่เหมือน